పరిష్కార మార్గం. सर्वदिन मोचमाने स्वजमाने स्वजमाने स्वम मत्रकाली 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 देवी परमेश्वरी ओम शांभवी अकर्षयामि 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 चट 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 ज्वाल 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 नरसिंहाय लक्ष्मी नरसिंहाय अकर्षयामि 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 ओम चट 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 ओम चट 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 ओम चट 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 ज्वाल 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 नरसिंहाय लक्ष्मी नरसिंहाय अकर्षयामि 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 राजाधिराज योगिराज परब्रह्म सद्गुरु सच्चिदानंद साईनाथ महाराज ओम गुरुदेव दत्त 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 ओम मातृदेवो भव ओम पितृदेवो भव ओम आचार्य देवो भव ओम ఓం గురుదేవ దత్త ఓం రాజాదిరాజ యోగిరాజ పరబ్రహ్మ సద్గురు సచ్చిదానంద సాయినాథ్ మహారాజ్. నేను మీ సాయి దత్తానందను. మంత్రతంత్ర యంత్ర శాస్త్రం, మూలిక, రుద్రాక్ష, వాస్తు, నవరత్న, మళ్ళీ వచ్చేసి పామిస్టు, అష్టసాముద్రిక, వీటన్నిటి మీద నేను రీసెర్చ్ చేసిన అన్వేషకుని. అయితే సైంటిస్ట్ ఇంగ్లీష్లో చెప్పాలంటే. అయితే నేను గత 42 సంవత్సరాలుగా ఈ విద్య చేస్తున్నా. నా చిన్నప్పటి జీవితం నుంచి కూడా నేను ఎన్నో ఉడుదులుకులకు కష్టాలకు ఏక్కుంటూ నేను రాజయోగం అనుభవించుకుంటూ ఇంట్లోనే ఉండి, ఇంట్లో అందరికీ నచ్చదు ఈ మూలికలు, వైద్యాలు, చేతులతో చూడ మంది రావడం, వాళ్ళతో గంటలు గంటలు మాట్లాడడం. ఏంది ఎన్ని పైసలు సంపాదిస్తున్నావు అంతో ఒక గంట మాట్లాడినావు అని ఇంటోళ్ళే విమర్శిస్తుంటారు. ఇది రాజయోగం. రాజయోగం చేయాలంటే మహా కష్టం. సన్యాసం ఈజీగా చేయొచ్చు, వైరాగ్యం ఈజీగా వైరాగ్యే బైరాగి అవుతాడు. బైరాగి కూడా ఈజీగా చేయొచ్చు. బైరాగి ఏముంది, ఆడ చెట్ల పని గుడ్డల పట్టి ఎక్కడైనా కాశో గీషో ఎక్కడో పోతాడు. బైరాగి పోయి ఏమవుతాడు, సన్యాసి పోయి బైరాగి పోయి వైరాగి పోయి దిగంబర్ బాబా అవుతాడు, దిగంబర్ అవుతాడు. దిగంబర్ అంటే ఏంటి, అఘోర అవుతాడు. ఇన్ని స్టేజ్లు ఉంటాయి. అయితే దీంట్లో ఏంటంటే ఫస్ట్ వచ్చేది వైరాగ్యము, వైరాగ్యం నుంచి రాజయోగం. ఈ రాజయోగం నేను చేస్తున్నాను. అయితే ఇంట్లో నచ్చదు, సపోర్ట్ చేయరు. ఇంకా మా మిసేజ్ అడుగుతుంది, ఎవరన్నా వచ్చారుగా లైన్లో కూర్చుంటారు కదా నా దగ్గరకు వచ్చిన వాళ్ళు, ఏమమ్మా ఇంత దూరంకి వెళ్ళి వచ్చినావు, ఎంత దూరం ఎక్కడి నుంచి వచ్చినావు, కరీంనగర్ అది అని అంటారు కదా. ఇంత దూరంకి వెళ్ళి వస్తున్నావు, ఏమైనా బాగా అవుతుందా, అక్కడ దగ్గరలో చూసుకోవద్దా, ఇంత దూరం వచ్చినావు అంటే, లేదమ్మా నాకు కొంచెం మంచిగా అనిపిస్తున్నది, నేను మా కొడుకు కూడా ఉద్యోగం లేకుండా పెళ్లి కాకుండా స్వామి దగ్గరకు వచ్చినాక అయింది, అందుకే వచ్చినాం. అట్లనా సరే సరే అనుకుంటూ పోతారు. ఎక్కడైతే ఇంటి వాళ్ళు సపోర్ట్ చేస్తున్నారో వాడు దొంగ, కమర్షియల్. ఇంటివాడు ఆపోజిట్ ఉండాలి. వాడే ఒక ఢీకొని ఒక సముద్ర అలలకు ఎదురీకుంటూ పోతుంటాడు చూడు, వాడే రాజయోగి. నేను చేసేది రాజయోగం. నా పిల్లలు కానీ, నా భార్య కానీ, నాకు నా పక్క వాళ్ళు కానీ, అక్కలు కానీ, చెల్లెలు కానీ ఎవ్వరు సపోర్ట్ చేయరు నాకు. ఎందుకు చేయరంటే నేను ఏదైతే ఎదురుగుతున్నదో దీంట్లో ఇన్కమ్ లేదు. ప్రతిదానికి వాడు చేయి చూసి తింటా, లేకుంటే వాసు చూసి తింటా, అది ఇంత ఇది ఇంత అని సంపాదించుకుంటూ పోతుంటాడు కదా, వానికి ఇంటి లాగా సపోర్ట్ చేస్తారు. నాది ఇచ్చుడే కానీ పుచ్చుకుంటూ తక్కువ. ఎందుకోను, ఆ ఫీజు ఏదో తీసుకుంటాం. ఆ పిల్లలు నా దగ్గర ఉన్న 2 పిల్లలు ఉంటారు, వాళ్ళకు జీతాలు ఇవ్వడానికి, మళ్ళీ కరెంటు బిల్లు, రూములు, కానా వీటికి కిరాయిలు కట్టడానికి, కరెంటు బిల్లు కట్టడానికి అంతవరకు పెట్టినాం. కానీ దాంట్లో ఇన్కమ్ ఉండదు. నేను దండుకొని 1000, 30,000, 40,000 వచ్చిన వాళ్ళ దగ్గర వచ్చిన దండుకొని ₹1,00,00,000 చేస్తే అందరూ సపోర్ట్ చేస్తారు. దట్ ఈస్ కమర్షియల్ గురు.
ఐ ఆమ్ నాట్ కమర్షియల్, ఐఎమ్ ఓన్లీ సేవా గురు. అయితే నేను సేవా గురు అని చెప్పేసి ఏం పిరిగి ఇస్తలేను, దానికి తగ్గట్టు ఇది దొరకదు బయట, అది తీసుకొని దానికి ఎంత ఖర్చు పెట్టినా అంతమందిని తీసుకొనే ఇస్తాం. అయితే దీంట్లో ఏంటంటే ఒక దయ్యం పట్టింది, చేతబడి అయింది. ఎంఆర్ఐ తీసినా వెళ్ళదు, అందులో గొట్టంలో పడి మనిషిని తోలిచ్చి తీస్తే ఆడు కీలికెళ్ళి అంతా చెక్ చేస్తుంది, నరాలు చెక్ చేస్తుంది. ఎంఆర్ఐ ఏముండదు. మళ్ళీ ఏది పిచ్చుల డాక్టర్ దగ్గర తీసుకుపోతారు, మెంటల్ డాక్టర్ దగ్గర. వాడేదో నిద్రగోళీలు ఇస్తాడు, ఆ 2 రోజులు పండుకుంటే లేస్తుంది, ఏం కాదు. ఇది ఏంటంటే కొన్ని డాక్టర్లకు కూడా అంతుజిక్కని ఉన్నాయి. అదే దయ్యం, భూతం, సైతాన్, మళ్ళీ వచ్చేసి చేతబడి. ఇలాంటివన్నీ చేయాలంటే మా బొట్టి శాస్త్రజ్ఞులు కావాలి. దాన్ని ఏమంటారంటే భూత వైద్యుడు. ఊరికొక భూత వైద్యుడు, ఊరికొక చెరువు, ఊరికొక చాకలి, ఊరికొక మంగలి, ఊరికొక స్వర్ణకారుడు, ఊరికొక కమ్మరి మినప పని చేసేటోళ్ళు, ఊరికొక ఒడ్ల పని చేసేటోళ్ళు ఉంటేనే అది ఊరు. ఇప్పుడు లేదు. ఒడ్ల పని చేసేటోళ్ళు ఊర్లలో లేరు. నా మంగళ పని అంటే ఇది శిలం చేసేటోడు అన్ని జాతులు చేస్తూ ఎక్కడెక్కడో పెట్టుకుంటున్నారు. అప్పుడు ఊర్లలో ఉండేది. మళ్ళీ భూత వైద్యుడు కంపల్సరీగా ఊర్లు ఉంటేనే ఆ ఊరులా వేరే వాళ్ళు వచ్చి ఉందరు. ఈ ఊర్లో అందరు ఉన్నారు. డాక్టర్ కూడా, డాక్టర్ అంటే భూత వైద్యుడు. ఆయుర్వేదము, భూత వైద్యము ఇవన్నీ చేసేవాళ్ళు. ఎవరికన్నా ఇట్లే బ్లాక్ మ్యాజిక్ లాంటివి ఉంటే వాళ్ళు తీసేస్తున్నారు అనమాట. అలాంటివన్నీ అంతరించిపోతున్నాయి ఈ రోజులలో. అందుకని నేను ఏం చేసిన, ఇవి విద్యలన్నీ అంతరించకుండా మంచిగా ఉపదేశం ఇస్తున్నాను. నేను ఇప్పటికీ నా 500-600 మంది క్లయింట్లు నా దగ్గర ఉపదేశం తీసుకున్నాను. వాళ్ళకి ఏం నేర్పిస్తా, ఆయుర్వేదము, మంత్రము, యంత్రము, రుద్రాక్షల గురించి, మూలికల గురించి, యంత్రాల గురించి, మళ్ళీ వచ్చేసి ఫామిస్టు, హస్త సాముద్రికం, మళ్ళీ వచ్చేసి వాస్తు, ఇవన్నీ ఈజీ మెథడ్లా రెమెడీ వాస్తు నేను నేర్పించేది. తోడం పోవడం కులగొట్టుడు ఉండదు. మళ్ళీ వచ్చేసి మూలికా వైద్యం, మన ఇంటి చుట్టూ ఉండే వైద్యాలే చూపిస్తాం. అయితే ఇవన్నీ నేర్చుకుంటున్నారు. ఇప్పుడు పెద్ద పెద్ద గురువులు అయినరు. నా ఏదో ఆ దత్తాత్రేయుని అనుగ్రహంలో నేనున్న మెసెంజర్, నేను మధ్యవర్తి. మెసెంజర్ మీన్స్ నేను దేవుడికి మానవులకు మధ్యవర్తిని. నేను దేవుడిని చూడలే. దేవుడు దర్శనం నాకు బాబా ఇచ్చిండు, దత్తాత్రేయుడు ఇచ్చిండు. కానీ నేను వాళ్ళను ఏం అడుగుతా, నా దగ్గరికి వచ్చిన వాళ్ళు మంచిగా కావాలి. అట్లా వాళ్ళ యొక్క కరుణా కటాక్షాలతోటి ఇలా 500 మంది శిష్యులు తయారైంది. వాళ్ళకు మంత్రదండము, వాళ్ళకు గురుమాల, జపమాల, తాటా గ్రంథము, మళ్ళీ సకల శాస్త్ర గ్రంథం, అది నేను 25 సంవత్సరాలు రాసిన. అది ఇవన్నీ వాళ్ళకి ఇచ్చేసి ప్రాక్టీస్ ఈ విధంగా చేయాలి, ఈ విధంగా పబ్లిక్ బాగా చేయాలి. వాళ్ళు వచ్చి మాకు బాగా అయిందంటే సంతోషపడాలని యొక్క ఈ ఎంట్రకలు రోమాంచితం కావాలి, నిలబడాలి అని చెప్పేసి వాళ్ళకు బోధ చేసి పంపిస్తాం. నెలకోసారి వస్తారు, ఇంకేదైనా డౌట్లు ఉంటే తీసుకొని పోతారు. అట్లా నేను 1000 మందికి నా టార్గెట్. నాకు మీరందరూ నాకు సపోర్ట్ చేసి ఉపదేశం చేసుకోవడానికి ప్రయత్నం చేయండి. మన యొక్క విద్యలను అంతరించకుండా మీకు అందరూ నాకు సపోర్ట్ చేయండి. అయితే ఈరోజు శీర్షిక ఏంటంటే గొంతు బొంగురు పోయింది, మళ్ళీ వచ్చేసి అస్తమా వచ్చింది. ఆస్తమా అంటే దమ్ము. ఈ రెండింటికి ఏం చేయాలి? తులసి ఉంది కదా, ఈ తులసి చెట్టుది అన్ని ఆకులు రిలుకోవాలి, లేదా సమూలంగా కూడా దంచి కచ్చాపిచ్చా దంచి మంచిగా మిక్సీలు వేసి ముద్ద చేయాలి. చేసేసి మిరియాలు లైట్గా కొంచెం నెయ్యి వేసి వేయించాలి. మిరియాలు వేయించేసి ఇవి కూడా మిక్సీలో వేసి పౌడర్ చేసుకోవాలి. ఈ రెండింటిని వేసేసి కొంచెము అల్లం ముక్క కూడా వేయాలి. వేసి బాగా పేస్ట్ చేసేసి కొన్ని నీళ్ళు పోసి దాన్ని బట్టలు వేసి పిండాలి. పిండితే రసం వస్తుంది. ఆ రసం ఫ్రిడ్జ్లో పెట్టుకోవాలి. రోజు కొంచెం ఒక చిన్న కిస్తీలు ప్లేట్లు వేసుకొని కొంచెం తేనె వేసుకొని ఇట్లా దాన్ని తేనె కలిపి నాకాలి పడి గడుపును. 100% ఆస్తమా తగ్గుతుంది. ఈ గొంతు ప్రాబ్లమ్స్ పోతాయి. ఇప్పుడు నాకు మొన్నటి దాకా మొత్తం గొంతే పోయినుండే, అక్కడ షిరిడి పోయించిన నీళ్ళు పడక.
నేను అదే చేసుకున్నా, నాకు ఇప్పుడు గొంతు మంచిగా అయింది, ఇంకా కొంచెం ఉన్నది, మంచిగా అయిపోతుంది. ఇది అదే ట్యాబ్లెట్లు వేసుకుంటే విక్స్ ట్యాబ్లెట్లు, ఆ ట్యాబ్లెట్లు, ఈ ట్యాబ్లెట్లు సంపరించి ఉన్న గొంతు పోతుంది. ఇది ఏంటంటే ఎన్నో రోగాలను తక్కువ చేస్తుంది. తులసి పక్షవాతం రానియదు. మళ్ళీ వచ్చేసి అల్లము వచ్చేసి జాండీస్ పసకలు రానియదు. మిరియాలు వచ్చేసి లంగ్స్ మీద ఉన్న ప్రాబ్లాన్ని తీసేస్తుంది. ఇవన్నీ కలిపి మనం సేవిస్తున్నాం కాబట్టి ఏ రోగాలు రావు. మీరు చేసుకోండి, బాగుపడితే నాకు ఫోన్ చేయండి, నేను సంతోషపడతాను. నాకు ఎలాంటి కట్న కానుకలు అవసరం లేదు. మీరు ఏదైనా కట్న కానుకలు ఇవ్వాలంటే ఏదైనా గుళ్ళల్లో అన్నదానం పెట్టడము ప్రారంభించండి. ప్రారంభిస్తే మీకు తరతరాలుగా మీకు ఆ అంకురం ఏదైతే పెట్టినో అన్నదానంకు సంబంధించిన అంకురాన్ని స్టార్ట్ చేసినో అది మీ తరతరాలుగా మీ యొక్క పిల్లలు తాత ముత్తాతలు కాడి నుంచి మీ యొక్క తరాలు తరించిపోతాయి. మీకు ధనకనక వస్తువానాలు ఐశ్వర్యాలు కలుగుతాయి. అన్నదానం స్టార్ట్ చేయండి గుళ్ళల్లో. ఆ గుడి అప్పుడు డెవలప్ అవుతుంది. అయితే మీరు నా దగ్గర రావాలనుకుంటే మన హైదరాబాద్లో ఎల్బీ నగర్ అని ఉన్నది. మీరు దూరంకి వెళ్ళి వచ్చేటోళ్ళు అయితేనేమో సికింద్రాబాద్లో దిగి స్టేషన్లో దిగి మెట్రో ఎక్కి ఎల్బీ నగర్ అని రండి. మెట్రో ఎక్కి ఎల్బీ నగర్ నుంచి అక్కడ ఆటోలు ఉంటాయి, ఆటో వాళ్ళకు మేము ఫోన్ చేసి చెప్తాం, పలానా దగ్గర తీసుకురారంటే తీసుకొస్తాం. మీరు ఎప్పుడైనా రావచ్చు. మంగళవారం సోమవారం హాలిడే ఉంటుంది. ఎల్లవేళలా మీ యొక్క సేవలో మీ శ్రేయోభిలాషి సాయి దత్తానంద.